హాయ్ అండి, ఈరోజు వీడియో ఏంటంటే సమహాన్ పౌడర్ గురించి. ఇది 100% న్యాచురల్. కఫ్ ఉన్న కోల్డ్ ఉన్న చాలా బాగా వర్క్ అవుతుంది. మనం డైలీ 2 to 3 టైమ్స్ తీసుకుని 3 days యూస్ చేస్తే చాలా బాగా యూస్ అయింది. పర్సనల్గా నేను ట్రై చేశాను. మనం 100 ml మిల్క్ తీసుకుని ఈ మొత్తం స్నాచెట్ అందులో కలిపేసుకోవడమే. తాగితే చాలా బాగుంటుంది. ఇది మిల్క్లోనే కాదు, 100 ml హాట్ వాటర్లో అయినా 100 ml టీలో అయినా కూడా కలుపుకొని తాగొచ్చు. ట్రై చేయండి, అన్ని షాప్స్లోనే అవైలబుల్ ఉంటుంది. దీని పేరు సమహాన్. లైక్ చేసి సబ్స్క్రైబ్ చేయడం మర్చిపోతూ.